ఈ సీజన్లో జలుబుతో పాటుగా దగ్గు కూడా ఇబ్బంది పెడుతూ ఉంటుంది. అయితే కొన్ని సింపుల్ టిప్స్ ద్వారా దగ్గుకు చెక్ పెట్టొచ్చు. వాతావరణంలో వచ్చే మార్పుల కారణంగా దగ్గు, జలుబు, జ్వరం వంటి అనారోగ్య సమస్యలు తలెత్తుతుంటాయి. ఈ అనారోగ్య సమస్యలు పెద్దలనే కాదు, చిన్నపిల్లలను కూడా ఇబ్బంది పెడుతూ ఉంటాయి. ఇవి అంత సులువుగా వదిలిపోవు. అందులో జలుబు, దగ్గు పక్కాగా వారం రోజులు లేదా అంతకంటే ఎక్కువ రోజులే ఉంటాయి. అయితే జలుబు, దగ్గు ఎన్ని టాబ్లెట్స్ వేసుకున్నా అంత తొందరగా తగ్గవు. కొన్ని సింపుల్ టిప్స్ ద్వారా దగ్గును సులువుగా తగ్గించుకోవచ్చు అంటున్నారు ఆరోగ్య నిపుణులు. అవేంటో ఇప్పుడు తెలుసుకుందాం. ఉప్పు నీటితో పుక్కిలించడం. దగ్గు నుండి ఉపశమనం కలిగించడంలో ఉప్పు ఎంతో ఎఫెక్టివ్గా పనిచేస్తుంది. ఈ పద్ధతి ద్వారా నోటిలో ఉండే చెడు బ్యాక్టీరియా కూడా చనిపోతుంది. ఇది గొంతు నొప్పిని తగ్గించడంలో కూడా సహాయపడుతుంది. దీనికోసం ఒక గ్లాసు గోరువెచ్చని నీళ్లను తీసుకొని అందులో 1/2 టీ స్పూను ఉప్పును వేసి నీటిలో పోసుకొని పుక్కిలించండి. అల్లం టీని సిప్ చేయండి. దగ్గును తగ్గించడంలో అల్లం అద్భుత ఔషధంలా పనిచేస్తుంది. దీనిలో ఉన్న యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ బ్యాక్టీరియల్ గుణాలు దగ్గు నుండి ఉపశమనాన్ని కలిగిస్తాయి. బెటాడిన్ గార్గిల్. ఇది కూడా దగ్గును తగ్గించడానికి సహాయపడుతుంది. ఇది బ్యాక్టీరియాను చంపేయడంతో పాటుగా గొంతు నొప్పిని కూడా తగ్గించడానికి తోడ్పడుతుంది. దగ్గు ప్రారంభ దశలో ఉన్నప్పుడే ఈ చిట్కాలను ఫాలో అయితే తొందరగా తగ్గిపోతుంది. దగ్గు సమస్య గనక ఎక్కువైతే 2 టీ స్పూన్ల తిప్పతీగ రసాన్ని నీటిలో కలుపుకొని ఉదయం పూట తాగితే మంచి ఫలితం ఉంటుంది. అంతేకాదు, దీనివల్ల ఇమ్యూనిటీ పవర్ కూడా పెరుగుతుంది. మిరియాల కషాయం కూడా దగ్గును తొందరగా తగ్గించడానికి సహాయపడుతుంది. ఇందుకోసం కొద్దిగా నెయ్యిని తీసుకొని అందులో 1/2 టీ స్పూన్ నల్ల మిరియాల పొడిని వేసి తినాలి.